만성 기침의 원인은 크게 두 가지로 나눌 수 있는데, 첫 번째는 기침을 유발하는 질환이 있는 경우로 후비루 증후군, 천식, 위식도 역류, 만성 폐쇄성 폐질환이나 폐렴, 폐암 등이 있습니다. 이런 분들은 각종 검사에는 별다른 이상이 없는데도 5년이나 10년씩 기침이 지속되기도 하고, 찬 공기나 향수 같은 다양한 환경 자극에도 민감하게 반응하는 것을 기침 과민성이라고 합니다. 난치성 만성 기침 환자분들은 마약성 진통제인 코데인류나 신경통약, 항생제 등을 처방받는데, 이런 약들은 부작용이 있어서 장기적으로 복용하기가 쉽지 않습니다.